రోడ్డు ఉంది అటు వెళ్ళిపోతుంది. అటుంది కోస్టల్ ఏరియా రోడ్డు ఉంది. కోస్టల్ ఏరియా రోడ్డు వెళ్ళిపోతుంది. ఇంకా డైరెక్ట్ పాగల నుంచి సింగరాయకొండ వెళ్తాం. రైట్ పాకలు వెళ్తాం. ఆయల్లుడు మునుగా మనం కూడా మునుగా ఉండరా అబ్బే కృష్ణ బజార్గా ఆడుతున్నారు. ఇటు 2 డ్రైవ్ ఆయన వస్తే ఏంద్రా ఎంత క్లారిటీ వస్తుంది? ఆడేసేదానికి నేర్చేదానికి ఎంత తేడా ఉంది. పక్కన నీళ్లు చూడు. తినడానికి కూడా లాగా మధురంగా ఉంటారు. కడుపు లాగా ఇది కేరళలో వీడియో చూపించిన సేమ్ కేరళ కూడా ఇంతేమా. ఇది షణ్ముఖి పుణ్యం కదా. సినిమాల్లో చూస్తాం కదా. పాలకాయ తప్ప 6 అంట. పాలకాయ తుప్పంటే అదే ఎల్లం బయట మా నీళ్ళు ఉంటే రేపల్లో అల్లా అచ్చి తీసుకుని ఉంటే కొట్టుకొని కూడా వేసుకొని చాలా ఇప్పటికే 400-500 ఎంపీ.